없지 전멸. 몰라? 없으면은 그냥 오로치 하는 게 나을 것 같은데. 아 피스키퍼 있을 거다 아마 내 기억상으로. 야 빨리 말해야지. 졌다. 지금 한번 다시 뒤로 돌아갈 수 있던가? 빡치. 아 근데 그거 그쪽에 노부시라고 있을 거야. 걔도 있을 거야 아마. 걔도 저거 아니 나 무기가 내가 쓰는 것처럼 해야 된다. 뭔데? 끝나지요. 뭘로 적을 고정한다는 거고? 어디 있는 내 컨트롤? 에 컨트롤. 컨트롤요. L 컨트롤, 랩스 컨트롤. 그렇겠지. 뭘 또 가라고? 빨리 부활해. 시간 없어. 쟤네도 부활시킨다고. 사실 공격과 맞게 방향을 결정합니다. L 컨트롤 조정하고 이걸로 자세히 변경 어떡하라고? 미친 새끼가. 됐네. 하. 아이고. 어이 미친. 아, 출혈 겨우 갔네? 이 새끼 겨우 봐. 이걸 어떻게 이겨? 기사 왜 이렇게 세냐? 원래 쌤. 그 아름님 혼자 남은. 아, 씨, 걸려. 공격해. 뭔데? 어휴. 애들 근데 내가 포함하는 거 보면 또 이럴 것 같아. 무기 히드라가 막았는데. 뭐지? 알아서 하셈. 도망가. 뭔데 이거? 한번 맞았노? 야 근데 묘리야. 내가 이거 하나. 포함 시작하면 애들이 이제 저거 다른 하나. 애들이 이렇게 말 것 같아. 다 뒤지고 지랄이야, 씨발. 보시 뭐 개슨 4대3? 어. 데스매치. 아니, 씨발, 뭐, 한 명이라도 따야 말이지. 뭐, 미친, 뭐, 한 명도 못 따. 그러니까 말이 내- 돼? 보시 그거 참- 썩은 물이요. 그거 4명이서 1대1 하는 거임 차피. 네 명이서 개인전. 아, 미친놈. 어, 아, 4명이서 미친놈. 개인전 아, 하다가 미친놈. 도망가! 도망가! 오 뭔데? 왜 나 때려? 이거 뭐야 이거? 미치겠네. 적이지? 이걸 어떻게 이겨? 이걸 어떻게 이겨? 아 지금 튜토리얼 하고 있는데 야 나 존나 패는데 다 막았겠는데. 아니, 이걸 어떻게 이기라고? 빤스런! 뭔데? 빤스런! 왜 자꾸 존나 때리는데 6번 막았잖아. 으아. 아니 그거 내가 그 위아래 저거 왼쪽 오른쪽 그거 저 마우스로 하는 거 몰라? 으아. 다 막았어. 아 그거 E 꾹 눌러서 저거 그 다음 미션 넘어갈 수 있어. 뭔데 이거? 존나 때리노. 다 막았다. 개 잘한다. 막았다. 막았다. 아. 이겼다. 공격. 도망가! 어딨어? 그 막는 거는 그 마우스로 그거 애 바라보는 상태에서 그거 이거 뭐 마우스 조절해가지고 막는 거 그거밖에 없죠. 뛰어넘어 될라나? 그거밖에 없죠. 연습생 시험 이건가 이거에서. 몰라. 아싸이. 아니 뭐 다른 뭐 막는하고 있으면 나는 그거 모르는 거잖아. 떨어져 이 새끼야. 아 근데 저거 가끔씩 몇몇 애들에 따라 다른 거 있어. 빵. 내가 니한테 안 말해줬는데 이거 몇몇 애들은 저 방어법이 아예 달라. 족 같은 게.
몇몇 애들은 그냥 한 번에 하면 안 돼. 계속 어. 한 번 할 때마다 계속 해야 돼. 왜 왼쪽 마우스 그거 이거. 바이킹 대 바이킹인 건. 멋있어. 바이킹 대 바이킹 존나 멋있어. 뭐야 이거. 에 패는 맛이 있다. 너무 세다. 힘들었다. 미쳤다. 걔 존나 재밌다니까. 뭔데? 왜 고정하고 있나 하면 됐다. 그냥 존나 똑같아야 되는데. 개패야 돼. 야 이거 뭔가 차는 패는 맛인데 이거. 야 이거 방어를 못하게 차는 때린 것 같아. 아이 미친 새끼야. 귀여워. 얘 가드 이상하게 치는데. 잠깐 기다려봐.